밖에 바람이 불어서 창문도 흔들리고, 근데 기분 탓이었나? 집이 흔들리는 것 같은데. 집 흔들리면 안 된대. 탄탄해야 된대. 집은 안전해야 되는 공간이다. 아무튼 어두워서 지금 후레쉬를 켜놨어요. 근데 후레쉬를 바닥에다가 완전히 눕혀놓고 지금 조금씩 조절을 해가고 있는 거죠. 음... 와, 바람 분다고 창문이 흔들린다고 여기까지 전달이 오는구나. 아니면 기분 탓인가? 아니면 내가 떨고 있는 건가? 아, 솔직히 좀, 배가 좀 가식을 했더니 좀 민감하긴 해요. 그래서 내가 떠는 건가? 아. 지금은 그냥 불 켜고 싶지 않고, 추우니까 그냥 이불 속에 들어와서 그냥 따뜻하게 그냥, 있는 거예요. 새들도 뽁뽁이 단단히, 덮어주었고요. 아직 추워서 안 돼. 그, 낮에는 올려주었었는데, 밤 되니까 또 쌀쌀해가지고, 바람이 새 들어와가지고, 이렇게 좀 따뜻하게 덮어주었죠. 아, 그래도 이불 싸매고 있었더니 조금 따뜻해졌어. 제 쪽으로 카메라 해볼게요. 어두워서 안 보여. 내 얼굴 보인다. 이렇게 빛을 조정을 해가면서, 와, 밖에 바람 소리 봐라. 바람 소리에 창문이 막 흔들리는 소리. 바람이 확실히 새 들어온다. 커튼도 흔들리고. 맞아, 바람이 새 들어옵니다. 창문 틈 사이로. 밥 먹었으니까 자면 안 됩니다. 잠이 오려고 해도 버텨야 됩니다. 어제 열심히 뭐 만들어가지고 오늘은 조금 쉬어야 될 것 같아요. 만들기 조금 시도를 해보다가 안 되겠어가지고 지금 쉬고 있어요. 아니 왜 느낌이 지금 왠지 좀 그지 느낌이 지금 분위기가 조금 그래요. 그 폭풍 같은 거 그것 때문에 뭐 지금 불은 꺼놓은 상태지만 폭풍도 아니지만 지금 느낌이 왠지 좀 그것 때문에 뭐 정전 느낌 불 꺼놓으니까 그런가. 아무튼 뭐 밖에는 왠지 좀 폭풍은 아닌데 그런 느낌. 와, 아까 낮에는 진짜 따뜻했는데, 근데 바람이 불고부터 점점, 밖에 바람 부니까 너무 춥더라고요. 그리고, 요즘에 그 마스크 버스나 지하철에서 안 해도 되잖아요. 그래서 안 해시는 분들 있는데,
근데 이게 환절 감기를 되게 조심해야 된단 말이에요. 이 봄바람을 무시하면 안 돼. 이게 봄바람, 환절 감기 진짜 조심해야 되거든요. 마스크를 하면은 이게 좀 감기 예방도 되는 거죠. 환절 감기요. 환절 감기. 그리고 항사가 되게 많아요. 그래가지고 하는 게 좋은 것 같아요. 그 목을 좀 보호해야 되거든요. 목에 황사 조금만 들어가도 감기가 걸릴 때 있잖아요. 저는 목을 보호하려고 목에다가 그 요거 한 손으로 자꾸 빛을 조정해야 돼가지고 손을 잠깐만요. 이 핸드폰 빛을 발에다가 조금 고정해 놓고 다시 됐어. 손으로 표현하면은 머리 이렇게 헤어 밴드라고 있어요. 그거를 저는 요즘에 목에다가 이렇게 목도리 스카프 대신 하고 다니거든요. 눈부셔 조금. 다시. 그렇게 다니면은 목도 보호되고 확실히 좀 따뜻하고 나 그거 안 했다고 먼저 조금 목이 좀 많이 아팠었는데 그거 하니까 또 안 아프더라고요. 마스크하고 이거 헤어밴드 목에다가 스카프처럼. 속이 너무 요즘 가식했더니 좀 울렁거린다. 속이 울렁거리는 건지 아니면 배 탄 거 같은 느낌인데, 느낌이. 통통배 알아요? 통통배? 통통배. 그 고기 잡는 배. 방금 소리는 윗집에서 코를 흥 하신 소리입니다. 제가 여기서 코 풀 때도 다 들렸다는 거네요. 그러면 설마 여기서 내가 방귀 뿡 할 때 그 소리 여기 위에서 아래서 다 들린 거야? 헐. 이런 사생활이 보호돼야 되는데. 어우. 오참하려고 그러는데 입에서 삑 소리 날 정도로 사생활이 보호가 안 되다니 이런. 아무튼 저는 혼자 잘 놀고 있습니다. 언젠가 공부를 잘은 됐으면 좋겠는데 열심히 해서 다가갈게요 조금씩. 아직 아닌가 봐. 아직 시간이 더 필요해. 그럼 이만 따뜻하게 단디 이불 단디 끼고 오늘 따뜻한 밤 되시고요. 내일도 좋은 날 되시고요. 그럼 들어가겠습니다. 오늘 그냥 조용히 그냥 이불 끼고 그냥 하고 싶은 말만 했어요. 빠빠이. 또 봬요.